ลองมองย้อนกลับคืนอดีต ตอนที่ว่ายังบ่เห็นชุมอ้าย ที่ว่าชุมอ้ายยังบ่ได้เข้ามานี่ พี่น้องเอ้ยเนาะ มาเบิ่งย้อนคืน ถือว่าเฮาดึงคำหล้าขึ้นมานี่ก็ได้หลายเติบเลยเด้เนาะ แม่น พี่น้องเอ้ย คำหล้าลองมองกลับคืนไปดู บ่อนนอน บ่อนที่พาลูกนอนกับลูกชายเจ้า นี่แหละพี่น้อง เอา รู้สึกจั่งใดคำหล้า เฮามาเบิ่ง รู้สึกแต่ว่าอะไร ดีใจเดี๋ยวนี้ที่ให้ดึงขึ้นมา ดีใจหลาย ดีใจบ่ ภูมิ โดย ภูมิใจหลายเนาะ โดย พี่มานั่งพี่ ภูมิใจหลาย เบิ่งแหน่ เบิ่งแหน่พี่น้องเอ้ยเนาะ สภาพตะกี้เนาะ บ่เวียง แม่น มีสาด พอดีลมกระโตกับลูกนอนอยู่นี่ นอนอยู่หั่นตะกี้น่ะ นอนอยู่นี่นะ บัดนี้เลย เวลาฝนตกกะฝนหัวลงมาอีกได ฮะ เวลาฝนตกแล้วฝนหัวลง หาต้นไม้คือเก่า ทักทายสบายดีพี่น้อง สบายดีและสวัสดี เบิดสุขุสุคนพี่น้องเนาะ เบิดสุหม่องสุบ่อนเด้อ บ่ว่าอยู่ใกล้อยู่ไกล อยู่ฝั่งไทยฝั่งลาว และอยู่ต่างประเทศเนาะ พบพ้อกันกับตุสิตปันสุขอีกคลิปหนึ่งเด้อพี่น้องเด้อ คลิปนี้กะสิได้มา สุคนคุ้นๆอยู่บ่ ฮ่มกกหมากม่วง แล้วก็มีคอกแบ้ แล้วก็มีอันนี้เตียงเก่าๆ อันนี้ สบายดีคำหล้า สบายดี เบิ่งพี่น้อง สิมาถามความรู้สึก สิถามความรู้สึกของคำหล้าเนาะ คำหล้า ลองมอง สบายดีเด้อ สบายดีบ่เวียง สบายดี ลองแนม ไป มายืนทางนี้ ยืนหน้าไหม เฮ็ดหยัง ห่วย เฮ็ดอีกเลย เฮ็ดปวก เฮ็ดปวก โอ้ยเนาะ ลองมองย้อนไปคืน บ่เวียงเลยเนาะ คำหล้า บ่แม่นยาสีฟันเจ้าไปจัง ไป เทิงน่ะ น่ะ เจ้าบ่ บ่ บ่แม่นบ่ ยันว่าเจ้าลืม บ่ ลองมองย้อนกลับคืนอดีต ตอนที่ว่ายังบ่เห็นชุมอ้าย ที่ว่าชุมอ้ายยังบ่ได้เข้ามานี่ พี่น้องเอ้ยเนาะ มาเบิ่งย้อนคืน ถือว่าเฮาดึงคำหล้าขึ้นมานี่ก็ได้หลายเติบเลยเด้เนาะ แม่น พี่น้องเอ้ย คำหล้าลองมองกลับคืนไปดู บ่อนนอน บ่อนที่พาลูกนอนกับลูกชายเจ้า นี่แหละพี่น้อง เอา รู้สึกจั่งใดคำหล้า เฮามาเบิ่ง รู้สึกแต่ว่าอะไร ดีใจเดี๋ยวนี้ที่ให้ดึงขึ้นมา ดีใจหลาย ดีใจบ่ ภูมิ โดย ภูมิใจหลายเนาะ โดย พี่มานั่งพี่ ภูมิใจหลาย เบิ่งแหน่ เบิ่งแหน่พี่น้องเอ้ยเนาะ สภาพตะกี้เนาะ บ่เวียง แม่น มีสาด พอดีลมกระโตกับลูกนอนอยู่นี่ นอนอยู่หั่นตะกี้น่ะ นอนอยู่นี่นะ บัดนี้เลย เวลาฝนตกกะฝนหัวลงมาอีกได ฮะ เวลาฝนตกแล้วฝนหัวลง หาต้นไม้คือเก่า เนาะ คือว่านอนกะนอนข้างคอกแบ้ กะจังว่าคอกแบ้เด้ อันน่ะเนาะ หักมาอีกเพื่ออ้ายเด้ซะ แปนบ่ มีกะอย่า มีกะตอด ตอดมันโลดแปนนะ เฮาบ่ต้องให้มันตอด มันตอดเฮาเนาะ เฮาต้องตอดมันก่อน นั่งลงมึงดูคำหล้า แจ้งอยู่บ่ ว่าสิมาซื้อของกินนี่ ฮะ ว่าสิมาซื้อของกินให้ข้อยแม่ ซื้อตอนนี้ จักหน่อยก่อน เราใส่บ่ โดย เราใส่ไปซื้อหยัง เราบ่มีของกิน ซื้อให้ช่างกินบ่ ซื้อให้ช่างอะ เบิ่งพี่น้องนั่งลมกันก่อนกับคำหล้า ขอบใจเด้อ หักอันนี้ให้เด้อ โดย เฮ้ย แมงมุม กล้องอ้ายเดี๋ยวจะแจ้งหรือบ่ จะเห็นเบิ่งได้หรือบ่ อย่ามัน ได้จังปรับเอา สบายดีเด้อพี่น้อง สบายดี พอดีมาลองเบิ่งกลับคืนพี่น้องเอ้ยเนาะ ที่ว่ามื้อแรกที่ มาเห็นคำหล้าอยู่ในสภาพที่เบิ่งบ่ได้เลย ผมนี่ยาว ผมนี่หนวดอีก หน้าตานี่โวก รุงรังนะ แบบฮกว่าซั่นซะ เสื้อผ้าก็ใช้โส่งขายาวตัวนั้นยังอยู่บ่ ยังอยู่ โส่งขายาวอันเก่าๆ เพิ่นน่ะ ยัง เพิ่นสิใส่แต่โส่งอันนั้นตลอด ตัวนั้นตลอดได้ พี่น้องเอ้ย เนาะ นั่นแหละถือว่ามองเบิ่งกลับไปคืนหลัง อยากให้คำหล้าจื่อ พี่น้องเอ้ยเนาะ บ่แม่นว่าให้คำหล้านี่ บ่แม่นว่าคำหล้าน่ะเป็นคนบ่ดี พี่น้อง เว้าแล้วก็เว้าอีก เพราะว่าเฮาเห็นหลายเลย หลายอ้ายหลายเอื้อยเนาะ เป็นบทเรียน พี่น้องเอ้ยเนาะ ให้เป็นบทเรียน ให้เสมอต้นเสมอปลาย คืออ้ายเว้า โดย ลองมองเบิ่งไหม ลองคิดสภาพว่า ถ้าคำหล้ายังอยู่กับลูกบ่อนเก่า แบบเก่านี่ บ่มีคนมาซอยนี่ ทุกข์ได้คำหล้าเนาะ โดย จนบ่มีฮอดบ่อนสินอนน่ะ คิดเอานะเนาะ โดย เพราะฉะนั้นแล้วกะอยากบอกคำหล้า อยากเตือน อยากสอนคำหล้า เป็นกำลังใจให้คำหล้าว่า คือตอนนี้นี่เฮามีโอกาสแล้วเนาะ มีโอกาสได้ขึ้น เว้าง่ายว่าดึงขึ้นมาจากบ่อนที่ว่าตกต่ำเลย หนึ่ง สำคัญที่สุดเลย หนึ่ง เฮาต้องบ่ละเลย เฮาต้องบ่ลืมโต ว่าง่าย บ่ลืมโต บ่ลืมบุญลืมคุณของผู้หลักผู้ใหญ่ โดย ของพี่ๆ อ้ายๆ ที่มาช่วยเหลือ โดย บ่ว่าสิผู้ใดก็ตาม บ่าวเวียง บ่าวบอส หรือว่าไผเบิดทุกคนนั่นแหละ สมมุติว่าผู้นี้มีแต่มาถ่าย แต่ว่าบ่มีผู้ใหญ่เข้า บ่ได้ซอย แล้วเฮาสิลำเอียงว่าเว้าแต่กับผู้นี้ ผู้นี้ซอยหลาย บ่าวเวียงซอยหลาย แต่เว้าแต่กับบ่าวเวียงบ่ ไผมาก็เว้านำเบิดโลด โดย นอกจากว่าผู้ใดสอนเฮาในทางบ่ดี แนะ ตีคู่ตาโลด แนะนำเฮาในทางบ่ดี ว่าซั่นซี้แหละ เฮาจั่ง เฮาใหญ่เด้ โดย เฮาคิดเอาว่าผู้นี้ ผู้นี้เว้านี่มันถืกบ่ สมมุติว่าแนะนำว่าบ่ต้องเว้าเด้อนำผู้นี้ บ่ต้องปากเด้อนำผู้นั้นเด้ เฮาต้องคิดเบิ่งใหม่ เพราะว่าเฮาเห็นหลายแล้วผ่านมาพี่น้อง เพราะว่าตอนที่ทุกข์ยากนี่ จักความเนาะ จักความ คำเว้าคำจากะ คือ บัดพอเฮาซอย ผู้หลักผู้ใหญ่ซอย มีชีวิตที่ดีขึ้นมาแน่นี่ คนละคนนะบัดนี้ เปลี่ยนแปลง เปลี่ยนแปลง เปลี่ยนแปลงไปในทางที่บ่คือปานใด โดย แต่ก็บ่ได้เบิดทุกคนดอก บางคนก็เสมอต้นเสมอปลาย และอ้ายบ่อยากให้เป็นแบบว่าเปลี่ยนแปลงไปในทางบ่ดีเนาะ พี่น้องเอ๋ยเนาะ คืออยากให้แบบรักษาคุณงามความดี ให้คำหล้าดุหมั่น ให้คำหล้า ถ้ามื้อใดมื้อหนึ่งที่บ่มีซุมอ้ายก็ให้รักษาสิ่งที่ผู้ใหญ่เฮ็ดให้ โดย สิ่งที่ผู้ใหญ่สร้างให้ โดย ให้รักษาไว้เนาะพี่น้องเอ๋ยเนาะ แต่เพราะว่าถ้าว่าเฮาพลาด ถ้าว่าเฮารักษาบ่ได้นี่ เฮาขอร้อง เฮาขอร้องอยากให้เพิ่นซอยนี่ เพิ่นก็บ่ได้ซอยได้ผู้ใหญ่บัดนี้คำหล้าเอ้ย โดย เห็นบ่มื้อน่ะโทรหาอ้าย โดย จื่อบ่มื้อเฮาไปกินข้าว มื้อไปโรงหมอน่ะ โดย สิบ่เอ่ยชื่อซะ นั่นแหละ อันนั้นน่ะคือพลาด พลาดตอนที่เพิ่นซอยแหละ คืออ้ายเว้าหยังนี่ก็บ่ฟัง คือยกตัวอย่าง เอาไปขุดคุมห้องน้ำแน่คำหล้าเอ้ย กะบ่ายเบี่ยงไปหน้าเลย โอ้ยแดด ให้แดดเบิดก่อน บัดแดดเบิด โอ้ยฝนตก ขุดยาก ย้านเป็นไข้ บัดอันฝนเบิด โอ้ยมันน้ำหลายขุดบ่ได้ รถบิพลิกไปเรื่อยๆ บัดยามมาเฮ็ดเวียก นั่นน่ะ นี่น่ะคือคำว่า นี่น่ะ คนเฮาน่ะจนน่ะมีสองอย่าง คืออ้ายเว้าหั่นแหละ สามสี่เทื่อเลยเนาะ บอกกับคำหล้า จนย้อนขี้คร้าน กับจนย้อนว่าเลือกเกิดบ่ได้ เฮาดุอยู่ แต่ว่าคือเว้าเฮาหามื้อนี้กินมื้อนี้ บ่แม่นหาเช้ากินค่ำเด้ โดย หาตอนนี้กินตอนนี้ แล้วก็คือเว้าแหละ บางคนนี่มีโอกาส มีโอกาสได้โอกาสอยู่ในมือเลยนี่ ผู้ใหญ่สิซอย ผู้ใหญ่แฮงฮักแฮงแพง ผัดแฮงกระเต็กกระต่ำเขา พี่น้อง แฮงอันนั้นไปเรื่อยๆ เนาะ แฮงนั่นไปเรื่อย บัดนี้บัดเพิ่นฮู้ บัดเพิ่นเบิดยามอยากซอย เพิ่นฮู้ขี้พื้นเจ้า ฮู้ได้คำหล้านี่ขี้คร้าน สมมุติว่าบอกให้เฮ็ดหยังก็บ่เฮ็ด บัดยามถ่ายคลิปถ่ายกล้องน่ะคือ แต่ซุมอ้ายก็บ่ได้ปิดบังเอาได๋ คันเป็นไปซั่นแท้ได๋ แม่น พี่น้อง คือทุกคนฮู้ข่อยแหละ ข่อยถ่ายไป ไผก็ตาม ข่อยบ่ได้ปิดบังเอาได๋ ไผเป็นจั่งใด แนวข่อยบ่คักบ่แน่นี่ ข่อยบอกสามสี่เทื่อเท่านั้น คันยังบ่เปลี่ยนน่ะก็คือจบ เฮาก็บอกโลดผู้ใหญ่ ผู้ใหญ่ผู้ที่ว่าเพิ่นอยากซอยเนาะ แม่น เพิ่นติดต่อมา เฮาก็บอกเพิ่นตรงๆ โอ้ย คำหล้านี่ขี้คร้าน เอื้อยเอ้ย แม่เอ้ย บ่คือ บ่คือ สิกะปุ๊ดแล้วได๋ แล้วเพิ่นก็เบิ่งเองอีก โทรมาเห็นบ่ ขอร้องแหน่ มาซอยแหน่ เฮ็ดแนวใด เฮาก็ซอยบ่ได้แหละ โดย ยามซอยโตพัดบ่อยากเฮ็ดหยัง พี่น้อง แม่น ฉะนั้นให้คำหล้าจื่อไว้ ให้คำหล้า คันคำหล้ามื้อใดคำหล้าคิดว่าคำหล้าสบายแล้วบ่อยากซนหยังแหละ แล้วให้แนมเบิ่งคืน ให้แนมเบิ่งตอนคำหล้านอนอยู่นี่กับลูก โดย ให้คิดย้อนสภาพคืน ถ้าคำหล้าสิเฮ็ดหยัง สิกระทำหยัง แนวที่ว่ามันสิบ่ดีต่อตัวเฮา แต่ว่าข้อยเชื่อว่าคำหล้าบ่เป็นแบบนั้นพี่น้อง เพราะว่าผู้ใหญ่เพิ่นฝากความมา อันนี้ผู้ใหญ่เด้อ ผู้เพิ่นเป็นห่วง ผู้เพิ่นสิถ้าซอยเจ้าหั่นแหละ บางคนเพิ่นก็ยังเบิ่งก่อนได้บ่เวียง แม่น เพราะว่างบคำหล้า งบคันว่าสิสร้างเฮือนตอนนี้น่ะ มันมีแต่เสาเด้ มันมีหยังแหน่สร้างเฮือน จักอยู่บ่ สมมุติว่าเฮ็ดเฮือน หลาย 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 เนาะ โดย หลายเด้ หลายอย่าง ยังหลาย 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 และผู้ใหญ่และก็ยังหลายคนอยู่ที่เบิ่งคำหล้าเนาะ ที่เบิ่งคำหล้า ที่เบิ่งว่าคำหล้าสิเสมอต้นเสมอปลายบ่ สิแบบเปลี่ยนไปบ่ พอได้ส่ำใดส่ำหนึ่งแล้วเปลี่ยนบ่ คืออยู่บ่ เพิ่นก็สิเบิ่งได้บัดนี้ เพิ่นสิเบิ่งเจ้าอีก บ่แม่นว่าปึ๊บปั๊บ และเพิ่นสิซอยโลด ได้ก็อีกอย่าง คันสิเฮ็ดหยังกระทำหยังก็ให้คิดเห็นผู้ใหญ่ได้ ให้คิดเห็นซุมอ้าย ผู้ที่ซุมอ้ายมาซอย โดย สมมุติว่าคำหล้าเฮ็ดแนวบ่ดีบ่ หรือว่าเปลี่ยนไป ชาวบ้านชาวเมืองเพิ่นก็สิว่า โอ้ย ซอยบัดซอยบักอันนี้ เพราะว่าคนบ่ดีก็ยังซอยพวกนี้ เพราะว่านั่นได โดย แม่นบ่ โดย มันแบบนั้นพี่น้องเอ้ยเนาะ บ่าวบอสยังบ่มาบ่มื้อนี้ ยัง แต่เก่าคือมาแต่เดิกแท้เนาะ ย้อนหมากเคาะ โทรมาบอกแล้วพี่น้อง ขี่เที่ยวแล้ว โอ้ ย้อนหมากเคาะ โตได้ซะ คือกัน เติบยาบาดนี้ เหงา มื้อนั้น เหงาบ่ จนเหงา คืนนี้บ่ โดย มื้อนั้น มื้อนั้นน่ะจนโวกมื้อน่ะ ตำกระปุ้นแน่ ตำหุ่ง กินกับบ่าวแซนนะบ่ บ่าวแซนแน่ บ่าวแซนเพิ่นซื้ออันนั้นเด้ ชื่อกระปุ้น มาหุ่งมาตำ ซื้อแนวลอกพร้อม เพิ่นอยากลองแนวลอก แต่ว่าตัวจวดอยู่บ่ มาสมผู้สมผู้อีกกัน หมากข้อ ทั้งตำหมากข้อหมากแข้ ขนาดอ้ายเฮ็ดน้อยเดียวหนึ่งได้หวานนี่ อ้ายอดใจบ่ได้ แบบมากินน้อยหนึ่งนะ ก็ยังเริ่มเห็นผลสามสี่รอบผู้เมื่อคืนนี่ โดย สอง นี่ก็สามสี่รอบบ่ หมากข้อเฮ็ดเวียกแล้ว กินมื้ออยู่เถียงหน้าจนโวกเลย ลุกเบิดคืนเลยเนาะ อยู่จนเท่าห้องน้ำตัวแล้วก็น่าจะกินบัด คำเฮากินหลายบ่เป็นหยังได้เขาบ่ คันกินหลายเลยนะบ่ กินกับกาบมันนะ ตำกาบใช่ได้ คันกินน้อยได้ซะ ทำกินน้อยน่ะเตรียมโลด เอาเขาเอิ้นอีหยังวะ ซั่วบ่ ตำกาบมันโหยนะ ซั่วหมากข้อ แล้วก็เอากาบมันใส่น้ำ แม่น มันท้องบ่ค่อยเสีย กาบมันฝาดเด้พี่น้อง มันฝาด มันบ่นั้น เป็นจั่งใด มีข่าวดีมาเพิ่มเติมอยู่บ่ เรื่องเฮือนเรื่องหยัง ยัง มีแต่ห้องน้ำ โดย มีแต่ห้องน้ำกับอันน้ำบ่อแสงแจ้งไว้ว่า 7,000 เนาะ โดย ตอนนั้นเนาะ 7,000 7,000 นี่กะ คำว่าเฮาสิตั้งเสานี่กะ มันได้เจ็ดต้น แม่นๆ บัดนี้ 7,000 นี่ คือเราเว้าเป็นทั้งหลังคาบ่ จะว่าตอนนั้น จักหลังคาจักมันหยังเพิ่นว่า แม่นหยังก็ได้ แม่นหยังก็ได้บ่ เพิ่น โดย สมทบเข้าอะนะ โดย แต่คือว่าเนี่ย 7,000 น่ะ ค่าตั้งเสาซื่อใด มันยังมีปูน มีแร่ มีทรายต่างหากใด เด้ 7,000 ยังบ่พอซ้ำตั้งเสานะ คือแร่ทรายหั่นแหละ คำว่าพอกัน ในขั้นตอนแรกได้ คือแร่ทรายมาไว้ก่อนเนาะ แม่น ขั้นตอนแรกในการตั้ง เพิ่นว่ามันหยังก็ได้นะ เออ ว่าเห็นว่า 7,000 หรือว่าค่าตื่ม ว่าต้องปรึกษากันหรือว่า โดย อันนั้นอันนี้ สมมุติว่าในขั้นตอนแรกเนาะ มันมีแร่ทรายนี่ ปูนเนาะ เฮาจังกับเหล็กนี่ ลวด เฮาจังได้ตั้งเสาได้กับอันเงินค่าสร้าง คำหล้านี่ย่องลาวแนวหนึ่งได้ ข่อยยังย่องลาวอยู่เลย บ่เวียง ย่องตัวที่ว่าพี่น้องเอ้ย ย่องตัวที่ว่าลาวบ่ถิ่มบ่ปะลูกนั่นแหละ เป็นทั้งพ่อ เป็นทั้งแม่ เป็นทั้งหมู่อีกเด้ เพราะว่าหนึ่งมานี่ คำว่าใหญ่อีกจะน้อยนี่ คันทุกข์ยากเนาะ สมมุติว่าบ่มีซาวบ่าวเวียงดูยูทูบ แล้วกะ บ่มีผู้หลักผู้ใหญ่นี่ บ่มีไผเห็นเลย ลาวอยู่แบบทุกข์ยากแบบนี้นะ ลูกเจ้าน่ะใหญ่ขึ้นมานี่ หมู่ก็สิบ่อยากหลิ้นนำ แม่น เพราะว่าเฮาทุกข์ยากเด้ มันสิแบบต่างแล้วนะพี่น้อง คันว่าเฮามีแน่พัด มันก็สิอีกแบบหนึ่งเนาะ อันนี้แหละเป็นทั้งพ่อ เป็นทั้งแม่ เป็นทั้งหมู่ ป้อนข้าวลูกแล้วบ่ มาพี่มื้อนี้ ป้อนเขาแล้ว ยังตอนเที่ยง ยังข้าวเที่ยงบัดนี้เนาะ เรื่องไข้เพิ่นเด้ ไข้เพิ่นลดเบิดแล้วบ่ เบิดละ ยาบ่ได้กินแล้ว เบิด ยังไปกิน ไปกิน แต่กินแต่พุ้นแล้ว เก็บไว้ เก็บไว้ แต่พยายามบ่ให้ไว้บังมันฮ้อนแดดปานใด คือว่าเด้ ถ้าว่าให้ดีมันต้องมีตู้เย็นเนาะ ไว้ในตู้เย็นหั้นนะพี่น้อง เรื่องพวกยานี่มันจังนานเบิดคุณ คำว่านั่นก็เอาเมือปะไว้ตู้แม่ป้าประเสริฐเนาะ อยู่ในบ้านพุ้นเนาะ แม่น ให้เรามาเก็บ เด้อ ไว้ ไข้ กะว่าไข้ได้จังอัน ไปเอา อย่ามันเสียเนาะ เสีย เสียแท้ คันเฮาไว้อยู่อากาศแบบนี้นะ แม่น บ่ได้ หม้อข้าวคว่ำอีกมื้อเช้านี่ว่า บ่ ข้าวไผ ข้าวเจ้านะ เห็นอะไรจะว่าหม้อข้าวบ่ แบบมันคาถ่าน แบบถ่านเงิงมันบ่ได้ลงไปจ๋ำอันนั้นเตาหั้นนะ มันในไฟ ถ่านมันหุงแฮงบัดนี้มันกรึบลง เออ เหลียวมาปึ๊บ เออ เรียบร้อย เรียบร้อย แปลว่าใส่ถ่าน ได้ครึ่งหนึ่ง นึ่งไหม้บ่ บ่ มันได้ครึ่งหนึ่ง คว่ำลงเลยบ่ คาฝาหม้อ คว่ำลงเลยบ่ อ๋อ เลย ได้ครึ่งหนึ่งน่ะ คือว่าข้าวสุก เริ่มสุกแล้ว ยังบ่สุก เออ โตมันคาฝาหม้อเด้ เอาถ้าไกหันกระทิบไม่โตมันถือขี้ดิน โตกะมื้อหน้า เทื่อหน้าโตกะทุบถ่านให้มันอันนั้นก่อน ได้จั่งใส่พอดีเตา โตใส่ถ่านใหญ่ แต่ถ่านก้อนใหญ่มัน มันนั่นเนาะ มันไหม้ มันก็โยบลงแบบเตาลุอันแล้ว พึบลงแล้วมันก็คว่ำแล้วอะ เห็นบ่ โดย อันบุ นี่แหละบ่เคยมีเนาะ เออ ใช้งานบ่เป็น ยังใช้งานบ่เป็น พี่น้องเอ้ย มาแต่นั่งเอ็นกันกับเขา เขามาหายานาง แล้วเขานั่งเอ็น กรุบ มี เลี้ยวไป อันนั้นบ่แถวนั้นก็ มี เอ้า บ่แม่นลงก็มีบ่ ปลูกบ่ มี ยานางธรรมชาติ เออ โอ้ย มื้อใดสิแกงหน่อไม้ หาเก็บยานางเมือแล้ว ใส่ก็มาทาง บ่ มียานางเนาะแถวนี้เนาะ โดย คิดว่ามันจะมีแต่มันหลงได้แต่เก่ายานางเนาะ โอ้ย แม่นแล้ว มื้อแม่ป้าไปเสิร์ชแกงหน่อไม้ แล้วหาย่างตามโพนเนี่ยเนาะ โดย หายานางได้แต่เบิ่งเนาะ โดย แล้วเราไปหยัง ตามโพนตามหยัง หายานางแถวนี้ แถวนี้หลายอยู่ ช่วงบ่ายๆ พี่น้องเนาะ ทางเขาอัน บ่แซนบ่หยังเพิ่นเข้ามา ปกติรอบเช้าสิเป็นชุมเฮา หรือว่าบ่บอส เราเข้ามาแต่เช้า สลับกันเนาะ แม่น มื้อนี้เพิ่นโทรมา หรือว่าท้องเสียแล้ว ไปบ่ไหวแล้ว น่าจะเป็นช่วยๆ เพิ่น ตำราพาขึ้นมาเคาะ ขึ้นอย่างเดียวนะ เมื่อวานนี่เบิดเลย เต็มกระซ้ำน้อยนั่น จักว่าเบิดเลยไปจักหวาน บ่เบิด บ่เบิดบ่ โดย เขาว่าแซนเอามากับเขาบ่ได้กินเนาะ กินตำข้าวปุ้นเนาะ กินตำข้าวปุ้น แล้วเมื่อวานนี่อ่านคอมเมนต์ FC เชียร์ ใส่กันเลย ใส่กันเลย FC บ่าวเวียงเป็นกรรมการ พอได้หัวได้พี่น้องเอ้ยเนาะ ที่ได้ให้กำลังใจกัน บ่ได้แนวหนึ่งกับแนวหนึ่ง เฮาก็มอบเสียงหัวให้กัน ยามเฮาจริงจังก็จริงจังเนาะ บ่าวเวียงเนาะ แม่นๆ คำหล้าเอ้ย กับชีวิตนะ ยามเฮาจริงจังก็จริงจัง ยามเฮาม่วนซื่นก็ม่วนซื่น แล้วก็ยามเฮาเฮ็ดเวียก เฮาต้องตั้งใจเนาะ โดย ยามมันสิมีช่วงเวลามันอยู่เนาะ แม่น ช่วงเวลาเฮาพักผ่อน ช่วงเวลาเฮาเอาแอ้กัน หยอกกัน โดย เนาะ คือการเอาแอ้นี่บ่แม่นว่าคือตุสิทธิ์นี่เอาแอ้แล้วก็หยอก บ่แม่นว่าตลอดเวลาดอกพี่น้อง เพียงแต่ว่าอยากให้คำหล้านะมีรอยยิ้ม มีความสุข เพราะว่าลาวขาดหายตัวนี้มาเหิง ก็อยากมอบให้ นะ ก็บ่แม่นว่าเอาแอ้หลายจนให้คำหล้าก็บ่นับถือแหละ บ่ อันนั้นแหละ อันนี้ก็ขึ้นอยู่กับคำหล้าลาวเองเนาะ เพราะว่าเฮาเห็นรอยยิ้มเสียงหัวของลาวแล้ว FC ก็มีความสุขคือกันเด้ แม่น เอ้ย พิมพ์ก็โทรมาเฮ็ดงานก็ โอ้ย เอ้ย เบิ่งคลิปบ่าวเวียงอยู่ก็หัวแอกๆ อยู่ดีแหละล่ะว่า แม่นหยัง ฮะ ใช้ได้ยินเสียงเลย เด้ งัวบังอะนะ นี่ นี่นะ บ่อนโพนนี่เห็นบ่ เออ เพิ่นเข้ามาได้บ่ฮะ บ่ ควักเข้ามาได้ไหม เข้ามาได้อยู่บ่ ตอดเข้ามาเด้อ ตามพ่อมาถึงที่ มากับหมอนะ ฮะ มากับ กับ มากับเสี่ยวเพิ่นบ่ มีเสี่ยวเนาะ น้อยๆ กันเนาะ เบิ่งแน่ บักหญ้ากับเสื้อตรงนี้ ดีซ้ำกันเลย บุไปเลยอันนี้ มาพี่แซมสิปิดนะบางอย่าง มา นี่เพื่อนเรากลับแล้ว เพื่อนเรามาส่งน่ะ เออ ให้มันนั่นมาส่ง บ่มาส่งหายหัวแล้ว เพิ่นฮ้ายบ่นะ โดย เออ ผู้นี้นะฮ้าย ฮ้ายแต่หมู่ได้อันนี้นะเพิ่น มาพี่ มา เจ้าสิมานอนอยู่นี่บ่บัดนี้ ฮะ นี่เฮือนโตน่ะ เฮือนโตแต่เก่าแม่นบ่ ฮะ ย่านไหม ย่าน ย่านเลย ขี้แบ้ เอ้า ติขี้แบ้แล้วบัดนี้ กี้คือนอนอยู่นี่ติ กี้คือนอนอยู่นี่นี่ นอนบ่ ปัดเอาขี้แบ้กะ สิเมือผู้ มิน เอาแล้ว ไล่ แม่นเด้ เรื่องเก่าแล้วบัด แม่น แม่น บ่แม่นมินได้แม่น เออ สิเมือพุ้นเพิ่นว่านะ เออ เจ้าถามว่าสิเมือพุ้น เพิ่นว่าแม่น เพิ่นว่านะ มาไว้ มาพี่ไว้ มา ตุ้ยเด้ ตุ้ยเกลี้ยงเดี๋ยวนี้เนาะ เห็นกินข้าวละ เริ่มหลายแล้วบ่คำละ บ่หลาย ยังบ่หลายปานใด เออ พยายามให้ลูกกินข้าวตรงเวลาบัดนี้เนาะ แตกต่างกับแต่กี้หลาย ถูหญ้าไว้ ถูหญ้าป้าลุงไว้ ถูไว้ ถู ถู หญ้าก่อน ถูหญ้า ถูไว้ ถูหญ้า ถูหญ้าไว้ ถูหญ้าป้าลุง ปะ ดบ ดบแม่ บ่ได้กินขนมนะ เพิ่นบ่ให้ซื้อให้ได้ ดบ ดบ ดบแม่ เฮียนอ่าน ระวังหำออกเด้อ สาธุว่า ธุว่า จบคลิปแล้วบัดนี้ดูสิ บ่ ไปลงคลิปให้ FC เบิ่งก่อน จักนาทีแล้วนะ มันช่วยแล้ว มันสิเที่ยงแล้ว จักนาทีแล้วนะ 21 นี่นะ เออ อ่ะ พี่น้องเอ้ยเนาะ อ่ะ คำละ ขอบใจเอื้อยพิมพ์ เอื้อยจูลี่ แล้วก็ผู้หลักผู้ใหญ่ FC เนี่ย หลายๆ คนเนาะ จะได้คำไก่อย่างนี้เด้อ อยู่ดีมีแฮง ยอมรับจะได้เงินหมื่น นอนตื่นจะได้เงินแสน แก้วมณีแก้ว เด้อเด้อ สาธุ สาธุ อ่ะ เว้าดู ขอบใจเอื้อยจูลี่ ขอบใจเด้อเอื้อยจูลี่เด้อ เอื้อยพิมพ์ เอื้อยพิมพ์ แล้วก็พ่อๆ แม่ๆ พ่อๆ แม่ ๆ ทุกคน ทุกคน ที่ให้กำลังใจ ที่ให้กำลังใจ ที่ช่วยคำลา ที่ช่วยคำลา ขอบใจอ้ายๆ YouTube อ้าย YouTube เด้อ อ้ายเวียง อ้ายสิทธิ์ อ้ายเวียง อ้ายสิทธิ์ เบิดทุกคน ทุกคนเด้อ ที่มาถ่าย บ่าวแสน ผู้ใด ที่มาถ่ายคลิป ที่มาถ่ายคลิป และช่วยเหลือ ช่วยเหลือ คำหล้าสิบ่ลืมบุญคุณ คำหล้าสิเป็นคนดี ลืมบุญคุณ สิเป็นคนดีตอนนี้ต่อไป สาธุ เออ แบบนี้เด้อ โดย โอเคพี่น้อง มา มาอีกบัดนี้ เดี๋ยวไปลงคลิปก่อน ไปซื้อแนวกินบ่บัดนี้ โดย ซื้อ ไป ให้แม่ก่อน โอเค สบายดี อ่ะ สบายดีพี่น้อง สบายดี